안녕하세요. 오늘도 또 오전에 일찍 화당에 있는 둔벙을 나갔습니다. 지난주에 배터리를 관리를 잘 못해서 계속 프리리그만 잡는 걸 찍어가지고 오늘은 다른 채비로도 잡는 거 한번 도전해보고 안되면 결국 또 프리리그겠지만 열심히 해서 한번 잡아보겠습니다. 얘기 좀 해라고. 아니, 서로도 얘기 좀 해야지. 네. 아유, 나도 귀찮아. 나도 잡았다 그랬다는 게. 그 길을 이거 100만 원 넘게 들어가서 두 사람이 고쳤어. 그리고 댕기는 건 돈 되죠. 농어촌 공사도 여기 쓰레기 버리고 사고 난다고 못 들어오게 하라는 거야. 왜 맨날 부르다 잠고 나갈 때 잠글려는 게 귀찮아. 그렇죠. 서로 얘기 들어서 분 아닌 분은 부르지 말라고 그래. 네. 그래 이제 쓰레기 봐봐 말도 못했지. 말 치는 거야 그래. 그렇게냐?
그렇게냐? 나이스. 왔어. 오씨. 다 와서 힘써.
가짜네. 아, 런커를 기다리고 또 런커는 아니고. 간만에 잡은 4차 초반. 예. 한번 더. 왔어요. 조그마구나. 그래서 짜치가 나네. 아하, 기운. 근데 오늘 짠챙이들만. 큰 애들은 더 집어졌지?
카드 넣었니?